정부가 유튜브 음주 콘텐츠 100건을 모니터링한 결과 99건에서 문제 장면이 발견됐지만 시정 요청은 단 한 건도 하지 않은 것으로 나타났다. 보건복지부의 미디어 음주 장면 가이드라인은 권고사항이라 법적 강제력이 없고 국민건강증진법상 주류광고 규제 역시 유료 광고 표기가 있을 때만 적용돼 유튜브 술 먹방 콘텐츠는 사실상 규제 사각지대에 놓여있다. 특히 유명 연예인이 출연하는 술 콘텐츠가 청소년에게 음주를 친숙하게 만들 수 있다는 우려가 커지면서 전문가들은 온라인 주류 광고와 음주 콘텐츠에 대한 제도 정비가 필요하다고 지적하고 있다.